안녕하세요 여러분! 안녕하세요! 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 오늘은 제 브라운이 나의 오리콘을 준비하고 있어요! 오늘은 제 브라블를 샀어요! 저는 브라운을 샀어요! 까다롭고 BBQ 애네네 바삭해에요 초콜릿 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 맛은 들어와요 매콤하고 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 맛있어요 치킨이 너무 심해져요 아삭아삭 바삭한 빵 치즈아이버섯 치즈아이버섯 바삭한 맛 바삭한 맛 치즈아이버섯 새콤달콤한 맛 새콤달콤한 맛 새콤달콤한 맛 너무 맛있어요 너무 맛있어요 바삭바삭 바삭바삭 바삭 바삭 쫄깃쫄깃 너무 맛있어요 초콜릿 바삭바삭 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈가 너무 좋아요 닭다리에 닭다리에 넣어서 매콤하고 달콤해요 이번엔 달콤한 맛이에요 닭다리에 닭다리에 낙지 못할것 같아요 제가 좋아하는 치킨을 먹어요 달콤하고 맛있어요 치킨을 먹으러 가고 싶어요 치킨을 먹으러 가고 싶어요 치킨은 소스에 찍어서 먹어요 치킨은 너무 맛있어요 치킨은 두껍게 먹으러 가고 싶어요 치킨이 아주 좋아요 바삭바삭 식감이 너무 좋아요 고소해요 너무 맛있네요 쫄깃하고 짭쫄깃띠 쫄깃쫄깃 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 초콜릿 마늘은 물에 넣어서 맛있어요 오돌뼈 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 바삭바삭 그냥 먹으면 더 맛있게 먹어요 바삭바삭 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 와우 이 신선은 쫄깃쫄깃.. 용량이 좀 더 맛있어요 쫄깃쫄깃 맛있어요 매콤하고 맛있어요 치즈볼 치즈볼 시청해주셔서 감사합니다. 구독과 좋아요 부탁드립니다.